আল কোরআনের পথ, এই পথই আসল পথ। মদিনা চেয়ে আমার অন্তর জুড়ে, মদিনা চেয়ে, মদিনা মদিনা বলে জিকির করে রে। মাদ্রাসাতুত তাহফিজ মাদ্রাসা, পথহারা মানুষের আলোর দিশা। সেই আলোতে উঠবে জেগে, সেই আলোতে উঠবে জেগে প্রতিটি মানুষের ভালোবাসা। মা বাবার পরে তো শিক্ষকর স্থান। স্থান। ইয়ান যে ইয়ান। ও মারা ভাই, ইয়ান বহুত বড় এক্কান বিষয় নয়, বহুত বড় ব্যাপার। আঁই আজিয়া যাইয়েরে, হুজুরত্তু যাইয়েরে, আজিয়া কমাত যাই, হ্যাঁ। যাইয়েরে ফুয়ার উদ্দে লই যাইয়েরে, হ্যাঁ। এহন যাইয়ুম, এহন যাইয়েরে হুজুররে যাইয়েরে আবার কথা। হ্যাঁ, রাখো। তইলে তোঁয়ার ফুয়া ঠিকভাবে মাদ্রাসাত ফাঠাই দিবা, হ্যাঁ। যেদিন ছুটি দে দিন, তারপর হুজুর অক্কলরে কি গরিবা? তোঁয়ারে কি এরে সভাপতি পরিচালকে বেতন বাজিলে টাজিলে হনো জোরজবরদস্তি গরে না? হনো কিছু ন গরে। তই আর কি? তুই ন ফাইল্লেও, ও না, তুই ন ফাইল্লেও মুন্নারে আর মুন্না ভাইরে হইবে, না ও মুন্না ভাই কিয়ো, না ও এ মাসর টিয়া দিন ন ফার, আগে মাসর দিম। আচ্ছা, আচ্ছা, ঠিক আছে। ঠিক আছে না? হ্যাঁ। আর ইতারারে হই দঅ দেখি, ফোন ঠিকভাবে মাদ্রাসাত ফাঠাই দিবল্লাই, হুজুরে মাইল্লে হুজুরর লাই কি ন গরিবল্লাই। ইতারা বেগ্গুনরে হই দঅ। হ্যাঁ, হ্যাঁ। আর অশিক্ষিত মূর্খ যারা আছো, ইতারা তো খেয়াল গরিবা। আঁই যে ন বুঝি, আঁরে এবার চোখ খুলি দিয়া কথা। মা বাবার পরে অইলদে শিক্ষকর স্থান। শিক্ষকে বকা দিয়ে, মাইর দিয়ে, যে হনো কিছু গরিয়ে, ইয়ানল্লাই গুসা গুসি ন অইবা, গুসা ন অইবা। কিল্লাই গুসা অইলে তো এতক্ষণ বাদে তুই হতা দিস্স দিয়ে। বলে ফোনরে ঠিকভাবে মাদ্রাসাত ফাঠাই দিতে হয়। খেয়াল রাখিবা, মা বাবার তো অভিভাবকর তুমি খেয়াল গরিবা। শিক্ষকর উপর ছাড়ি দিয়া করিব। হ্যাঁ। বাড়িত গেলে ঠিক টাইমে এক্কা ফাঠাই দিতে, ইয়ান এক্কা হইতা। হ্যাঁ, ঘরত গেলে। হ্যাঁ। হ্যাঁ। আনিয়েরে, উস্তাদরে আনিয়েরে বসাই দিবে। ওই।